chapter 14. Καὶ ἐγένετο ἐν τῷ ἐλθεῖν αὐτὸν εἰς οἶκον τίνος τῶν ἀρχοντῶν τῶν Φαρισαίων σαββατῷ φαγεῖν ἄρτον, καὶ αὗτοι ἦσαν παρατηρούμενοι αὐτόν. Καὶ ἰδοὺ ἀνθρώπος τις ἦν ὑδραπικὸς ἐμπρόσθεν αὐτοῦ. Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν πρὸς τοὺς νομικοὺς καὶ Φαρισαίους λέγων εἰ ἔξεστιν τῷ σαββατῷ θεραπευεῖν. Οἱ δὲ ἡσυχάσαν, καὶ ἐπιλαβόμενος ἰάσατο αὐτόν, καὶ ἀπελύσεν. Καὶ ἀποκριθεὶς πρὸς αὐτοὺς εἶπεν τίνος ὑμῶν, οἷος ἢ βοῦς εἰς φρεὰρ ἐμπεσέται καὶ οὐκ εὐθέως ἀνασπάσει αὐτὸν ἐν τῇ ἡμέρᾳ τοῦ σαββατοῦ; Καὶ οὐκ ἰσκοῦσαν ἀνταποκριθῆναι αὐτῷ πρὸς ταῦτα. Ἔλεγεν δὲ πρὸς τοὺς κεκλέμενους παραβολὴν ἐπεκὼν πῶς τὰς πρωτοκλησίας ἐξελέγοντο, λέγων πρὸς αὐτούς· ὅταν κληθῇς ὑπό τίνος εἰς γάμους, μὴ κατακληθῇς εἰς τὴν πρωτοκλησίαν, μήπεται ἐντιμότερός σου ἢ κεκλέμενος ὑπ᾽ αὐτοῦ, καὶ ἐλθὼν ὁ σὲ καὶ αὐτὸν καλέσας ἐρεῖ σοι· δὸς τουτῷ τόπον, καὶ τότε ἀρξεῖ μετ᾽ ἐσκοινεῖς τὸν ἔσχατον τόπον κατοικεῖν. Ἀλλ᾽ ὅταν κληθῇς πορυθεῖς ἀναπέσαι εἰς τὸν ἔσχατον τόπον, ἵνα ὅταν ἐλθῇ ὁ κεκληκὼς σε εἴπῃ σοι· φίλε, πρὸς ἀναβηθῇ ἀνώτερον, τότε ἐσταῖ σοι δόξα ἐνώπιον τῶν συνανακείμενών σοι. Ὅτι πᾶς ὁ ὑψῶν ἑαυτὸν ταπεινωθήσεται, καὶ ὁ ταπεινῶν ἑαυτὸν ὑψωθήσεται. Ἔλεγεν δὲ καὶ τῷ κεκληκότι αὐτόν· ὅταν ποιῇς ἄριστον ἢ δείπνον, μὴ φωνῇ τοὺς φίλους σου, μηδὲ τοὺς ἀδέλφους σου, μηδὲ τοὺς συγγενεῖς σου, μηδὲ γειτόνας πλουσίους, μήπεται καὶ αὗτοί σε ἀντικαλέσωσιν καὶ γενεῖταί σοι ἀνταποδόμα. Ἀλλ᾽ ὅταν ποιῇς δοκὴν, καλεῖ πτώχους, ἀναπήρους, κώλους, τύφλους, καὶ μακάριος εἶσαι, ὅτι οὐκ ἔκουσιν ἀνταποδοῦναί σοι, ἀνταποδοθήσεται γάρ σοι ἐν τῇ ἀναστασὶ τῶν δικαίων. Ἀκούσας δέ τις τὸν συνανακείμενον ταῦτα εἶπεν αὐτῷ· μακάριος ὃς φάγεται ἄριστον ἐν τῇ βασιλείᾳ τοῦ Θεοῦ. Ὁ δὲ εἶπεν αὐτῷ· ἄνθρωπός τις ἐποίησεν δεῖπνον μέγα, καὶ ἐκάλεσεν πολλούς. Καὶ ἀπεστέλλειν τὸν δοῦλον αὐτοῦ τῇ ὥρᾳ τοῦ δείπνου εἰπεῖν τοῖς κεκλέμενοις· ἐρχέσθε, ὅτι ἤδη ἑτοίμά ἐστιν πάντα. Καὶ ἔρξαντο ἀπὸ μιᾶς παραετέθη πάντες. Ὁ πρῶτος εἶπεν αὐτῷ· ἄγρον ἠγόρασα καὶ ἔχω ἀνάγκην ἐξελθεῖν καὶ εἰδεῖν αὐτόν, ἐρωτῶ σε ἔχει με παραετήμενον. Καὶ ἕτερος εἶπεν· ζύγι βοῶν ἠγόρασα πέντε, καὶ πορεύομαι δοκιμάσαι αὐτά, ἐρωτῶ σε ἔχει με παραετήμενον. Καὶ ἕτερος εἶπεν· γυναῖκα ἤγαμα, καὶ διὰ τοῦτο οὐ δύναμαι ἐλθεῖν. Καὶ παραγενόμενος ὁ δοῦλος ἐκεῖνος ἀπήγγειλεν τῷ κριῷ αὐτοῦ ταῦτα, τῷ ὀργισθεὶς ὁ οἰκοδεσπότης εἶπεν τῷ δούλῳ αὐτοῦ· ἐξῆλθε ταχέως εἰς τὰς πλατείας καὶ ροῦμας τῆς πόλεως, καὶ τοὺς πτώχους καὶ ἀναπήρους καὶ κώλους καὶ τύφλους εἰσαγάγε ὧδε. Καὶ εἶπεν ὁ δοῦλος· Κύριε, γεγόνεν ὡς ἐπετάξας, καὶ ἔτι τόπος ἐστιν. Καὶ εἶπεν ὁ κύριος πρὸς τὸν δοῦλον· ἐξῆλθε εἰς τὰς ὁδούς καὶ φραγμοὺς καὶ ἀναγκάσον εἰσελθεῖν, ἵνα γεμισθῇ ὁ οἶκός μου. Λέγω γὰρ ὑμῖν ὅτι οὐδεὶς τῶν ἀνδρῶν ἐκείνων τῶν κεκλέμενων γεύσεται μου τοῦ δείπνου. Πολλοὶ γὰρ ἦσαν κλήτοι, ὀλίγοι δὲ ἐκλέκτοι. Συνεπορευόντο δὲ αὐτῷ ὄχλοι πολλοὶ, καὶ στραφεὶς εἶπεν πρὸς αὐτούς· Ἥ τις ἔρχεται πρός με καὶ οὐ μισεῖ τὸν πατέρα αὐτοῦ καὶ τὴν μητέρα καὶ τὴν γυναῖκα καὶ τὰ τέκνα καὶ τοὺς ἀδέλφους καὶ τὰς ἀδέλφας, ἔτι δὲ καὶ τὴν ἑαυτοῦ ψυχήν, οὐ δύναται μου μαθητὴς εἶναι. Καὶ ὅστις οὐ βασταζεῖ τὸν σταυρὸν αὐτοῦ καὶ ἔρχεται ὀπίσω μου, οὐ δύναται εἶναι μου μαθητής. Τίς γὰρ ἐξ ὑμῶν ὁ θέλων πύργον οἰκοδομῆσαι οὐκὶ πρῶτον καθίσας ψηφίζει τὴν δαπάνην εἰ ἔχει τὰ εἰς ἀπαρτισμὸν, ἵνα μήπωτε θύντος αὐτοῦ θεμέλιον καὶ μὴ ἰσχύοντος ἐκτελέσαι πάντες οἱ θεωροῦντες ἀρξόντι ἐμπαιδεῖν αὐτῷ, λέγοντες ὅτι οὗτος ὁ ἄνθρωπος ἔρξατο οἰκοδομεῖν καὶ οὐκ ἰσχύσιν ἐκτέλεσαι. Ἢ τίς βασιλεὺς πορευόμενος συμβάλλειν ἑτερῷ βασιλεῖ εἰς πόλεμον οὐκὶ καθίσας πρῶτον βουλεύεται εἰ δυνατός ἐστιν ἐν 10 χιλιάσιν ἀπαντῆσαι τῷ μετὰ 20 χιλιάδων ἐρχόμενῳ ἐπ᾽ αὐτόν; ܐ δὲ μήγει ἔτι πορῷ αὐτοῦ ὄντος πρεσβείαν ἀποστέλλας, ἐρώτα τὰ πρὸς εἰρήνην. Οὐτὸς οὖν πᾶς ἐξ ὑμῶν ὃς οὐκ ἀποτάσσεται πᾶσιν τοῖς ἑαυτοῦ ὑπαρκοῦσιν, οὐ δύναταί μου εἶναι μαθητής. Κᾶλον τὸ ἅλας, ἐὰν δὲ τὸ ἅλας μωρανθῇ, ἐν τίνι ἀρτυθήσεται; οὔτε εἰς γῆν οὔτε εἰς κόπριαν εὐθέτων ἐστιν, ἔξω βάλλουσιν αὐτό. Ὁ ἔχων ὦτα ἀκουεῖν ἀκουέτω.